លេងលើលេងកំណត់បានគ្រាប់ឈ្នះលេងអត់ដល់10មែនឥឡូវលេងអញ្ចឹងឥឡូវណាគេប្រកួតមុន2គូណាមុនតោះចូលលើឡើងអានចូលរៀនវិញតែភូមួយពីណាគេតោះអញ្ចឹង10គ្រាប់តែ10យូរយូរអត់ទេ10យូរឥឡូវយកតែ5បានណាក្រុមណាបាន5គ្រាប់មុនក្រុមនោះឈ្នះតែបានទេបើសិនជាឧទាហរណ៍ខាងនោះផ្ទះមកខាងមេងផ្ទះមកអញ្ចឹងទោះបីជាចេញក៏ដោយឲ្យតែយើងយកក្តារហ្នឹងប៉ះបាល់មានន័យបន្ទុកបានទៅខាងមេងហើយតែបានទេគេវាយមកយើងប៉ះតែវាយចូលបើសិនជាគេវាយមកយើងទប់អត់បានទេធ្លាក់អាហ្នឹងក៏គេបានបន្ទុកដែរតែបានទេអត់លេងចាស់ចេញអស់អត់តែចេញលេងហើយបើសិនគេវាយមកចំហៀងចេញអាហ្នឹងគឺខាងយើងតែបានបន្ទុកវិញក្បាលសិនមកយ៉ាបងតោះហើយចាប់ដើមប្រកួតមិញអស់ថ្មអត់អីថតតោះឥឡូវរាប់សាដើមមានយកឯមុនមកតោះត្រៀម3 2 1 go ខាងនេះបានមួយបន្ទុកពីរnó ăn vô thì làm lươi trong sao nào rồi vô bao xin chân muối pi bay à nó bán hàng này bán pi smile hàng này ba một tu hả bay ấy bay hàng này ba một tu ơi bay hàng này ở miền Bắc hả bay smile chân này buồn buồn chỗ đẹp ba đa ọt chân bàn sao chơi chân này hay bàn nàn thiết mà và này vô một cú mùi này nè ta lại cú ní sray mùi pro tại vào sân dịch nè thì một cú mùi này nè mấy năm bây giờ lấy mùi ta triêm 3 2 1 go đang dương bài miền Bắc kia đi ấy thế ở bát này tranh hàng này mến tranh thoáng mến chẳng xây bàn mùi bên tôi chẳng pro ăn mùi mình pro bán phi xây bán phi hỏi ta chênh lại chùm hiên nắng đang xi xuống là bay có bạn bay pro bạn mến nó bạn phần tu là pro mến buồn thầy thấy mấy màn mình tao tiệt bàn sấy bay
3 ទល់ 4 ប្របាន5ហើយប្រប្រគ្នាអត់មកឡើយឈ្នះមិញមកអត់ទេយកតែលេខ 3 បានដកដាចេញអាភូកាន់កណ្ដាលតួតឥឡូវនេះប្រកួតយកលេខ 1 និងលេខ 2 តែបើយកតែលេខ 1 បានណាមកណាឈ្នះគឺបានលេខ 1 ត្រៀមថាគ្រូតរាប់ផង3 2 1 go ចឹងខាងនេះបាន 1 ចេញខាងណាខាងនេះហើយម្នាក់ប៉ះអត់ទេចឹង 1 ស្មើចឹង 2 1 វ៉ាយនិយាយគេបានពេញហើយ2 ស្មើចូលសោះបានចេះ3 2 អីចេញហើយណាបើចំហៀងខាងនេះបានខាងនេះបានប៉ុន្មានមិញ3 ស្មើខាងនេះបាន 4 ចឹងបានបន្ទូមកហានេះឈ្នះហើយដល់ពីអ្នកលេខ 1 អត់ទៀតដៃ 1 លឺហើយជួយទៀតដៃឲ្យលឺលេខ 1 ណែចាញ់នេះ